यशोदनन्दन व्रजजनरञ्जन यशोदनन्दन व्रजजनरञ्जन यमुनतीरावनचारी जय राधा माधव कुंज बिहारी जय राधा माधव कुंज कुंज बिहारी जय राधा माधव कुंज बिहारी जय राधा माधव जय राधा माधवी हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा हरे हरे कृष्णा कृष्णा कृष्ण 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 हरे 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 राम हरे हरे राम राम हरे राम हरे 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 राम हरे हरे राम कृष्णा राम हरे राम कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्णा हरे हरे कृष्णा कृष्णा कृष्ण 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 हरे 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 राम राम हरे राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण हरे कृष्ण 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 हरे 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 राम राम हरे हरे राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे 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 राम हरे राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण कृष्णा हरे हरे कृष्ण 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 हरे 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 राम राम हरे हरे राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम राम राम
హరే హరే Hare Krishna, Hare Krishna, Krishna Krishna Krishna, Krishna Hare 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 Rama Hare Rama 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 Hare Hare నమో భగవతే వాసుదేవాయ Om Namo Bhagavate Vasudevaya. ఓం నమో భగవతే వాసుదేవాయ Om Om Namo Bhagavate Vasudevaya. ఓం నమో భగవతే వాసుదేవాయ Om Om Namo Namo Bhagavate Vasudevaya నారాయణం నమస్కృత్య Narayanam Namaskritya నరం చైవ నరోత్తమం Naram Chaiva Narottamam దేవీం సరస్వతీం వ్యాసం Devim Saraswatim Vyasam తో జయముదీరయేత్ Tato Jayamudiraye నష్టప్రాయేషు అభద్రేషు Nastaprayeshu భాగవత సేవయా Nityam భగవతి ఉత్తమ శ్లోకే Bhagavati Uttamastoke భక్తిర్భవతి నైష్ఠి Bhakti Bhavani Sankhe శ్రీమద్ భాగవతం అధ్యాయం 18 32 తస్య పుత్రో తేజస్వి హరే కృష్ణ అండి, ఎవరితో డిస్టర్బెన్స్ వస్తుంది, కొంచెం మ్యూట్ లో ఉండరా? చదవండి అందరూ. తస్య పుత్రో అతి తేజస్వి Tasya తస్య పుత్రో తేజస్వా విహరన్ బాలకో అర్భకైః విహరన్ బాలకోర్భకైః రాజ్ఞాహం ప్రాపితం తాతం జ్ఞానం ప్రాప్తం తత్వం శ్రుత్వా తత్రేదమబ్రవీత్ శ్రుత్వా తత్రేదమబ్రవీత్. తస్య పుత్రో అతి తేజస్వి Tasya తస్య పుత్రో తేజస్వి విహరన్ బాలకో అర్భకైః విహరన్ బాలకోర్భకైః రాజ్ఞాహం ప్రాపితం తాతం రాజ్ఞాం ప్రాప్తం తత్వం శ్రుత్వా తత్రేదమబ్రవీత్ శ్రుత్వా తత్రేదమబ్రవీత్. తస్య అతని ముని యొక్క అతని ముని యొక్క పుత్రః పుత్రుడు అతి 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 తేజస్వి తేజస్వి శక్తిమంతుడు శక్తివంతుడు విహరన్ విహరన్ ఆటలాడొచ్చు బాలకః బాలకః బాలురతో బాలురతో అర్భకైః పసితనము కలిగిన పసితనము కలిగిన రాజ్ఞ రాజుచే రాజుచే అఘం అఘం కష్టమును కష్టము సంప్రాప్తించిన ప్రాప్తించిన తాతం తాతం తండ్రికి శ్రుత్వా విని వెంటనే ఇదం ఇట్లు అబ్రవీత్ పలికెను. ఒక బాలుడు కలుడు, బ్రాహ్మణుని సంతానమైనందున అతడు తేజస్వి అయి ఉండెను. తోటి బాలులతో ఆటలాడుచు అతడు తన తండ్రికి రాజుచే సంప్రాప్తించిన కష్టమును విని వెంటనే ఇట్లు పలికెను. మునికి ఒక బాలుడు కలడు, బ్రాహ్మణుని సంతానమైనందున అతడు తేజస్వి అయి ఉండెను. అతడు తేజస్వి అయి ఉండెను. తోటి బాలులతో ఆటలాడుచు
తోటి బాలురతో ఆటలాడుచు అతడు తన తండ్రికి రాజు కష్టమును విని కష్టమును విని వెంటనే ఇట్లు పలికెను. చదవండి. హరే కృష్ణ ప్రభు. పరీక్షిత్ మహారాజు యొక్క చక్కని రాజ్య కారణముగా అర్భకులైన బాలుడును యోగ శక్తిమంతుడు కాగలిగాను. శృంగి నామ యోగ్యమైన బ్రాహ్మణలేదు మాతాజీ చెప్పేది అని చతుర్విధ ఆశ్రమ విధానమును నష్టపరిచే లేకపోతే వేరే డిస్టర్బెన్స్ ఉంది మాతాజీ మీది ఈ రోజు. హరే కృష్ణ ప్రభుజీ చదవచ్చు. చదవండి మాతాజీ చదవండి. భాష్యము. పరీక్షిత్ మహారాజు యొక్క చక్కని రాజ్యపాలన కారణముగా అర్భకులైన బాలులతో కూడి ఆటలాడు బాలుడును యోగ్యుడైన బ్రాహ్మణుని వలె శక్తిమంతుడు కాగలిగెను. ఆ బాలుడే శృంగి నామధేయుడు. అంతటి చిన్న వయస్సులోనే యోగ్యుడైన బ్రాహ్మణునితో సమాన శక్తి సంపన్నత కలుగునట్లుగా అతడు తండ్రిచే బ్రహ్మచర్యమున చక్కని శిక్షణను పొందెను. కానీ చతుర్విధ ఆశ్రమ విధానమును నష్టపరచడే అవకాశమునకై కలియుగము వేచియున్న కారణమున అనుభవ శూన్యుడైన ఆ బాలుడు వైదిక సంస్కృతి యందు ప్రవేశించుటకు కలికి అవకాశమును కూర్చిన వాడయ్యను. కలియుగ ప్రభావమున తక్కువ వర్ణము వారిని ద్వేషించడి వైఖరి ఈ బ్రాహ్మణ బాలుని నుండియే ఆరంభమైనది. ఆ విధముగా రోజు రోజుకు సంస్కృతి దిగజారున ఆరంభించినది. బ్రాహ్మణుల అన్యాయమునకు తొలిగా బలి అయినది పరీక్షిత్ మహారాజుయే. కనుక కలియుగపు తీవ్ర దాడికి విరుద్ధముగా అతడు ఒసగిన రక్షణము సడలిపోయెను. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. అహో అధర్మ పాలానాం పీవ్నాం బలిభుజామివ స్వామిన్యగం యద్దాసానాం ద్వారపానాం శునాం ఇవ. అహో అధర్మ పాలానాం పీవ్నాం బలిభుజాం ఇవ స్వామిన్యగం యద్దాసానాం ద్వారపానాం శునాం ఇవ. అహో అధర్మః అధర్మము పాలానాం పాలకులైన వారు పీవ్నాం బలిభుజాం కాకుల వలె ఇవ స్వామిని తమ యజమాని పాపమును ఏదైతే దాసానాం దాసులకు ద్వారపానాం ద్వారము చెంత శునకము ఇవ వలె. బ్రాహ్మణ బాలుడైన శృంగి పలికెను. అహో రాజుల పాపములను గాంచుడు కాకులు మరియు ఇంటి ముంగిలి శునకముల వలె వారు దాసనియములకు విరుద్ధముగా తమ యజమానుల ఎడ పాపం ఉనర్చుచున్నారు. బ్రాహ్మణ బాలుడైన శృంగి పలికెను. అహో
రాజుల పాపములను గాంచుడు. రాజుల పాపములను కాంచుడు. కాకులు మరియు ముంగిలి కాకులు మరియు ఇంట ముంగిలి సునకముల వలె వారు దాసనియములను విరుద్ధముగా వారు దాసనియముల విరుద్ధముగా యజమానుల ఎడ పాపమును నడుచుచున్నారు. తమ యజమానుల ఎడ పాపమును నడుచుచున్నారు. చంద్రావతి మాత చదవండి. హరే కృష్ణ ప్రభుజీ. సంగమనడి దేహమునకు బ్రాహ్మణులు శిరము మరియు మేధస్సుగా భావింపబడగా క్షత్రియులు భుజములుగా భావింపబడుదురు. సమస్త ఆపదల నుండి దేహమును భుజములు రక్షింపవలసి ఉన్నను అవి మేధస్సు యొక్క నిర్దేశములోనే వర్తించవలను. వాస్తవమునకు ఇదియే నిర్దేశారము సృజింపబడిన సహజమైన ఏర్పాటు. బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులనడి వివిధ వర్ణముల గుణకర్మలను అనుసరించి ఏర్పాటు చేయబడినవని భగవద్గీత ఎంతో ధ్రువపరపబడి ఉండుటయే అందులకు కారణము. వైద్యుని తనయుడు యోగ్యత కలిగిన వైద్యుడగుటకు చక్కని అవకాశమును కలిగి ఉండునట్లు బ్రాహ్మణ తనయుడును యోగ్యుడైన తన తండ్రి నిర్దేశంలో బ్రాహ్మణునిగా అగుటకు చక్కని అవకాశమును సహజముగా కలిగి ఉండును. ఈ కారణము చేతనే వర్ణాశ్రమ పద్ధతి నిక్కముగా శాస్త్రీయమై ఉన్నది. అనగా తనయుడు తండ్రి యొక్క యోగ్యతల లాభమును కొని బ్రాహ్మణుడు లేదా వైద్యుడు కావాలనే కాని మరి ఒకటి కాదు. యోగ్యతను సాధింపనిదే ఎవ్వరును బ్రాహ్మణుడు గాని వైద్యుడు గాని కాజాలరు. సర్వశాస్త్రములు మరియు సాంఘిక నియమముల తీర్పు ఇదియే. ఇచ్చట గొప్ప బ్రాహ్మణుని తనయుడైన శృంగి జన్మము ద్వారా శిక్షణ ద్వారా తగినంత బ్రాహ్మణ శక్తిని సాధించినను అనుభవశూన్యత కారణమున మర్యాద లోపించి ఉండెను. కలి ప్రభావం వలన అతడు తనకు కలిగిన బ్రాహ్మణ శక్తితే గర్వించి పరీక్షిత్ మహారాజును కాకులతో శునకములతో అసంబద్ధముగా పోల్చినాడు. రక్షణార్థము దేశ సరిహద్దులను జాగరూకతతో వీక్షించుట ఎనడి భావములో రాజు నిక్కముగా దేశమునకు కాపలా కుక్క వంటి వాడే అయినను అతనిని కాపలా కుక్కగా సంబోధించుట శృంగి మర్యాద లేమికి చిహ్నమై ఉన్నది. ఆ విధముగా మర్యాద తెలియకుండా తమ జన్మ హక్కుకే ప్రాధాన్యము నొసగిన కారణమున బ్రాహ్మణ శక్తుల అధోగతి ఆరంభమయ్యను. ఆ రీతిగా బ్రాహ్మణ వర్ణ పతనము కలియుగమున మొదలయ్యను. బ్రాహ్మణులు సమాజముకు శిరం వంటి వారు కనుక వారి పతనముతో ఇతర వర్ణముల పతనము సైతము ఆరంభమయ్యను. రాబోవు శ్లోకములందు కాంచబోవునట్లు ఈ బ్రాహ్మణత్వ పతనారంభము శృంగి జనకునకు మిగుల దుఃఖకరమయ్యను. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఇంకొకటి చదువుతాం అనుకుంటాను. బ్రాహ్మణై క్షత్ర బంధుర్హి బ్రాహ్మణై క్షత్ర బంధుర్హి పాలో నిరూపితః కథం తద్గృహే ద్వాస్తాః అర్హతి. బ్రాహ్మణై క్షత్ర బంధుర్హి గృహపాలో నిరూపితః కథం తద్గృహే ద్వాస్తాః భాండం భోక్తుం అర్హతి. బ్రాహ్మణైః బ్రాహ్మణులచే క్షత్రబంధుః క్షత్రియ తనయులు గృహపాలః నిరూపితః అతడు కథం గృహే తద్గృహే యజమాని ద్వాహస్థః
ద్వాహస్తతః ద్వారమున ద్వారం కాపలా కాయచు ద్వారమును కాపలా కాయొచ్చు సభాండం సభాండం కంచములో ఒకే కంచములో ఒకే కంచములో ఒకే కంచములో భోక్తుం భోక్తుం తినుటకు అర్హతి అర్హతి అర్హము కాగలవు. అర్హమును అర్హమును కాగలవు. కాగలవు. రాజవంశము వారు గృహమును కాపలాకాయు శునకములుగా ఉద్దేశింపబడి ఉన్నందున వారు ద్వారము చెంతన నిలువవలసి ఉన్నది. దేని ఆధారం చేసుకొని శునకములు ఇంటిలో ప్రవేశించి యజమానితో కలిసి అతని కంచమునందే భుజింప అర్హములు కాగలవు. రాజవంశము వారు గృహమును కాపలాకాయు శునకములుగా ఉద్దేశింపబడి ఉన్నందున ద్వారము చింతన నిలువవలసి ఉన్నది. దేనిని ఆధారం చేసుకొని శునకములు ఇంటిలో ప్రవేశించి యజమానితో కలిసి అతని కంచమునందే హరే కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. తన తండ్రిని రాజు జలము వర్ధించనేనియు దానిని తన తండ్రి ప్రత్యుత్తర మొసగలేదనియు అనుభవశూన్యుడైన బ్రాహ్మణ బాలుడు నిశ్చయముగా ఎరిగి ఉండెను. తన తండ్రి చూపిన నిరాదరణను అతడు మర్యాద తెలియని బాలుడిని తగినట్టుగా సమర్థింప యత్నించెను. రాజు సముచితముగా బడకపోవుట పట్ల అతడు ఏమాత్రం చింతింపలేదు. పైగా ఆ తప్పు కార్యమును అతడు కలియుగ బ్రాహ్మణ లక్షణ రూపమున సంపూర్ణముగా సమర్థించెను. రాజును అతడు కాపలాకాయ శునకముతో పోల్చెను. కావున బ్రాహ్మణు ఇంటిలో ప్రవేశించి అతడు నీరు త్రాగడి పాత్ర ఇందే జలమును కోరుట రాజునకు అసంభజమని శృంగి అభిప్రాయపడెను. అసంభజమని శృంగి అభిప్రాయపడెను. శునకము నిక్కముగా తన యజమానిచే పోషింపబడినను అతనితో కలిసి ఒక కంచమునందు భుజించుటకు మాత్రము అర్హం కాదు. ఇటువంటి మిథ్యాంకరపూరిత భావమే సంపూర్ణముకు వర్ణ వ్యవస్థ పతనముటకు కారణమైనది. ఆ విధముగా అనుభవశూన్యుడైన బ్రాహ్మణ బాలుని ద్వారా అది ఆరంభమైనట్టు మనమిచ్చట గాంచగలము. శునకము యజమానిచే పోషింపబడి నన్ను గృహములో ప్రవేశించటకు అనుమతింపబడిన రీతి శమీకముని గృహమున ప్రవేశించటకు రాజును హక్కు లేదని శృంగి భావించను. ఆ బాలుని అభిప్రాయం ప్రకారం రాజే దోషయుతుడు గాని తన తండ్రి కాదు. ఆ కారణం అతడు శాంతుడైన తన తండ్రిని సమర్థించను. హరే కృష్ణ ప్రభుజీ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. నమో విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇప్పుడు ఈ సన్నివేశము శృంగి శామిక ఋషి పుత్రుడు. సో వాళ్ళు పరీక్షిత్ మహారాజుని వాళ్ళు శాపం చేస్తారు వాళ్ళకి, శపించేది. సో దానికి చెప్తుండేది ఆ కాలం వెనకాల సమయంలో ఎంత ఒక వాళ్ళ ట్రైనింగ్ జరుగుతుండే అంటే ఒక చిన్న కుమారుడు కూడా ఇంత శక్తిమంతుడు, తేజస్వి అని చెప్తున్నారు. ఇక్కడ తేజస్వి అంటే బ్రహ్మ తేజస్సు అని చెప్పేది. వాళ్ళు అంత వాళ్ళ మాట, వాళ్ళ పలికే మాటకి అది సత్యం అవుతుంది. అంత ఒక ఇది శక్తి ఉంటుండే. సో బ్రాహ్మణుడు కాదు ఇంకా ఈ వ్యక్తి, ఇంకా బ్రాహ్మణ పుత్రుడే అవుతే అంత ఒక బ్రహ్మచర్య, ఒక వాళ్ళ తండ్రి వాళ్ళని ట్రైనింగ్ చేశారు అంటే ఇప్పుడు వాళ్ళకి అంత శక్తి ఉంది. సో యాక్చువల్లీ వాళ్ళు స్నేహితులతో వాళ్ళు ఆటలు ఆడుతున్నారు ఇక్కడ, అంతే, ఇంకేమీ లే. సో విన్నారు, ఇది పరీక్షిత్ మహారాజు వచ్చారు,
పరీక్షిత్ మహారాజు వచ్చి మీ తండ్రికి ఒక మృతమైన ఒక సర్పంని వాళ్ళు గొంతు పైన వేసి వెళ్ళారు, ఒక అగౌరవం చేశారు, వినిందే. సో సహజంగా ఎవరికి తండ్రికి ఒక ఇదవుతే ఇంకొకరికి అగౌరవం అవుతాయినప్పుడు ఒక రియాక్షన్ వస్తుంది. అయితే ఇక్కడ చెప్తుండేది ఈ బాలుడు అనుభవం లేదు, ఎక్స్పీరియన్స్ లేదు. ఇంకా ఏమో ఆరంభమైంది అధ్యయనం, శాస్త్ర అధ్యయనము, నియమాలు పాలించేది స్టార్ట్ అయింది అంతే. అయితే ఇంకా అనుభవశూన్యము. ఇంకా ఇది భగవంతుడ అరేంజ్మెంట్ ఎంత ఉంటేనో వాళ్ళని క్షమించవచ్చు. చిన్న బాలుడు చేసే ఒక అపరాధంని క్షమించవచ్చు అనే కారణంగా భగవంతుడు ఈ రకంగా వాళ్ళతో చేసేది. లేకుంటే అది ఒక గొప్ప అపరాధం, పాపం. ఇంత పరీక్షిత్ మహారాజు అంత ఒక గొప్ప వ్యక్తి, గొప్ప భక్తుడిని శపించేది, వాళ్ళకి దూషించేది, వాళ్ళకి అపరాధం చేసేది గొప్ప అపరాధం, వైష్ణవ అపరాధం. అయితే ఒక చిన్న కుమారుడు ద్వారా చేసేది చెప్పించింది భగవంతుడు, వాళ్ళని మన్నించవచ్చు, క్షమించవచ్చు అనే రకంగా ఇది ఒక ఏర్పాటు, ఇది ఒక వ్యవస్థ. సో ఇక్కడ చెప్తుండేది. సో ఇంకొకటి చెప్తుండేది ఆచార్యులో, అది వెనకాలి అంత చక్కగా ట్రైనింగ్ ఉంటుండే. సో దానికోసం వాళ్ళకి అంత శక్తి ఉంటుంది. ఇప్పుడు లేదు, ఇప్పుడు ఆ ట్రైనింగ్ లేదు, దానికోసము ఆ శక్తి కూడా, ఆ తేజస్ ఇది లేదు ఇప్పుడు. అది దాని గురించి మనకి మరలా తెలిపిస్తుండే. మెడికల్ ప్రాక్టీషనర్, ఒక డాక్టర్ ఎలా ఉన్నారు, వాళ్ళు కొడుకు వాళ్ళు ట్రైనింగ్ తీస్తేనే వాళ్ళు నెక్స్ట్ వాళ్ళు డాక్టర్ అయ్యే సాధ్యం. లేకుంటే వాళ్ళు నేను డాక్టర్ అని వాళ్ళు ఘోషించరాదు, అది తప్పు అవుతుంది. సో ఆ రకంగా కలియుగంలో ఇది ఇప్పుడు అది మిస్యూజ్ అయింది. ఇది మిస్యూజ్ అయిన దానికి ఆ కారణంగా ఇప్పుడు మన సంపూర్ణ వైదిక ఇదే ఈ వ్యవస్థ, వర్ణాశ్రమ ధర్మమే పతనమైంది అని అది కారణం. సో కారణము భగవంతుడు సంకల్పంతో ఈ బ్రాహ్మణ వర్ణం నుంచినే స్టార్ట్ అయింది అని ఇక్కడ దాన్ని ఇక్కడ చెప్తున్నా. సో అంటే చేయరాదేండే, ఇది వాళ్ళు రక్షణ ఇవ్వాలి, సరైన మార్గదర్శనం ఇవ్వాలి. దాన్ని విడిచేసి వాళ్ళు అంత ఒక గొప్ప మహారాజుకి వాళ్ళు శాపం వేశారు. సో అది తప్పు, అది అక్కడి నుంచినే స్టార్ట్ అయింది అని ఇది కారణం. ఈ వర్ణాశ్రమ పద్ధతికి, వర్ణాశ్రమ ధర్మానికి పతనమయ్యే కారణము బ్రాహ్మణులనే అని తర్వాత వాళ్ళ తండ్రి కూడా దాన్ని స్వీకరించారు. మనమే కారణం అవుతుంది దీన్ని అని. ఎనివే అంతే కారణం భగవంతుడే ప్రతి ఒక్కరికి. అయితే ఇక్కడ చూసినట్లు ఇక్కడ భగవంతుడి సంకల్పంతో సో ఇది వాళ్ళే కారణమయ్యారు అని ఇక్కడ మేము ముందు చూస్తాం అది. సో ఇదే రకంగా మేము వినేది. ఇప్పుడు వీళ్ళేమి ఇది పలుకుతున్నారు, ఇది వీళ్ళు ఒక కుక్క ఉన్నట్లు, వాచ్ డాగ్. క్షత్రియులు అంటే వాళ్ళు కుక్క ఎలా మనకి రక్షిస్తుంది. సో వైదిక ధర్మానుసారంగా కుక్కలు వాళ్ళు మేము మనకి వాళ్ళు రక్షిస్తారు, మనం వాళ్ళని పోషించుతాము. అయితే వాళ్ళు ఇంటి బయట ఉంటారు, వాళ్ళ ఇంట్లో లోగా ఉండరు. ఎలా అంటే వాళ్ళది బై నేచర్ కుక్క దీంట్లో చాలా ఏం చెప్పేది, ఇంకా డర్టీ అనిమల్ అంతా క్లీన్గా అది అన్ని దానా ఇది కావచ్చు అట్లా వచ్చే ఎప్పుడు కూడా అదే దాన్ని ఇది వస్తుంటుంది. అదంతా నాట్ ఏ క్లీన్ అనిమల్. దానికోసం దాన్ని ఇంటి బయట పెడుతుంటుంది. అయితే ఇది మనం గోవులు అంతా ఇంట్లోగా పెడుతుంటాం. అది దాని మలమూత్రము కూడా అంత మనకి మూల్యమైనది. సో దానికోసము కుక్కలు బయట ఉంటుండే, కుక్కలు, క్యాట్స్, డాగ్స్ ఇవంతా బయట. అయితే కౌస్, గోవులు అది ఇంటిలోగా ఉంటుండే. సో ఇలా కుక్కల్ని వాళ్ళు రక్షణ జరుగుతుండే, అయితే లోగా ప్రవేశిస్తుంది. సో అలాగే వీళ్ళు చెప్తున్నారు బ్రాహ్మణులు, క్షత్రియులు వాచ్ డాగ్స్ వాళ్ళు. సో అలాగున్నట్లు వాళ్ళు లోగా వచ్చే వాళ్ళకి అధికారం ఏమి ఉంది, మన తండ్రి ఆశ్రమంలో వచ్చి ప్రవేశించే అధికారం ఎవరిచ్చారు ఈ వ్యక్తికి అని ఆ రకంగా వాళ్ళకి చెప్తుండేది. సో ఇది ఒక రకంగా కరెక్ట్, వాళ్ళు వాచ్ డాగ్స్ అయితే కూడా ఆ రకంగా వాళ్ళని ఉద్దేశించి చెప్పేది అది తప్పు, అది అని ఇక్కడ దాన్ని చెప్తున్నారు, అది స్పష్టంగా చెప్తున్నారు. సో ఇది క్షత్రియ బ్రాహ్మణ ఇద్దరు కూడా సహకరించి ఒక రక్షణ జరుగుతుంది. ఇది లేకుంటే చెప్తారు క్షత్రియులు ఆ రక్షణ చేయలేదంటే ఒక సమాజానికి ఒక శాంతి అనేది ఉండదు, ఒక పీస్ అనేది ఉండదు. ఆ పీస్ అని ఉండలేకున్నప్పుడు ఆ బ్రాహ్మణుడు బోధన చేసేది ఎవరు వింటారు, ఎవరికి వినకపోవచ్చు. సో మొదటగా ఒక శాంతి అని వచ్చేదానికి క్షత్రియ ఎవరు రాజు ఆ స్థితిలో ఉన్నారు, సో వాళ్ళది మొదట రెస్పాన్సిబిలిటీ వస్తుంది. వాళ్ళు రక్షణ చేస్తే
ఆ పౌరవుల్ని సరిగా రక్షించి వాళ్ళ ఒక శాంతిని స్థాపించితే తర్వాత ఈ బ్రాహ్మణ అనేది వ్యక్తి ఒక భగవంతుడి గురించి ఉపదేశించే సాధ్యం అవుతుంది. లేకుంటే అది సాధ్యం కాదు. సో క్షత్రియులు చాలా అవసరం. దానికోసమే భగవంతుడు మనకి భగవద్గీత ఈ రాజర్షులకి మొదటగా చెప్పాడు, ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదు. సో భగవంతుడు దాన్ని ఆ నియమాల్ని వాళ్ళు పాలించి వాళ్ళు దాన్ని ఇంప్లిమెంట్ చేయొచ్చు అనే దానికి వాళ్ళ ద్వారానే మనకి భగవద్గీత కూడా భగవంతుడు ఇచ్చిన ఇది మార్గదర్శనం. సో క్షత్రియ చాలా ఇంపార్టెంట్. వాళ్ళ సరైన మార్గదర్శనం వెరీ ఇంపార్టెంట్. అది ఇక్కడ ఇది ఒక దీనికి చిన్న తప్పు అంతే. ఇది పెద్దదేమి కాదు, అది చాలా చిన్నది. సామాన్య దృష్టిలో కూడా ఆలోచించితే అది దానికి ఇంత పెద్దగా వీడు శిక్షించేది, ఇప్పుడు మీకు మరణదండన నేను ఇస్తాను అని చెప్పేది, ఇది పెద్ద అపరాధం. ఇది యాక్చువల్ పెద్ద అపరాధం. ఇది ఎవరు శృంగి చేసింది. ఇది తన ఈ బ్రహ్మ తేజస్సు అని ఉండే ఒక శక్తిని మిస్యూజ్ చేశారు వాళ్ళు. సో అది ఇక్కడ దాని గురించి ఇక్కడ డిస్కషన్ జరుగుతుంది. ఇది సో అలాగే మేము వింటాం, ఒక్కొక్క సమయం ఒక గర్వము అహంకారం వచ్చినప్పుడు డెఫినెట్లీ ఒక వ్యక్తికి ఆ పొగరుతో ఆ రకమైన ఒక వ్యవహారం వస్తుంది. ఎవరు శుక్రాచార్య పుత్రి అనుకుంటాం, దేవయాని. వాళ్ళు ఒక సమయంలో అలాగే ఏదో ఒక సమయంలో వాళ్ళు తర్వాత ఎవరది శర్మిష్ఠ అని వాళ్ళు ఆ క్షత్రియ రాజు వాళ్ళ రాజకుమారి. సో వీళ్ళది ఫ్రెండ్సే, శర్మిష్ఠ ఆమెట్గా ఎవరు దేవయాని. సో అయితే ఒక సన్నివేశంలో ఆ శివుడు అనుకుంటాను, శివ పార్వతి ఏమో అక్కడ ఆ మార్గంలో వెళ్తుంటారు. అప్పుడు వీళ్ళు ఏదో ఒక పెద్ద బాహి అనుకుంటారు, అక్కడేమో స్నానం చేస్తుంటారు అనుకుంటారు. సో అప్పుడు వాళ్ళు వెళ్ళే చూసి వీళ్ళు గౌరవం కారణమున వీళ్ళు బయట వచ్చి త్వరనే అందరూ కూడా వాళ్ళ వస్త్రాలని ధరించుతారు. అయితే ఈ దేవయాని వస్త్రంని శర్మిష్ఠ ధరించుతుంది. సో దేవయానిది వస్త్రం ఉండదు. సో అప్పుడు వాళ్ళు ఇదే రకంగా వాళ్ళు చెప్పేది, మీరు క్షత్రియులు అంటే మీరు మనకి కుక్కలు, వాచ్ డాగ్స్, మీరు మన దీన్ని తీసుకున్నారు కదా, ఇదే రకంగా కుక్క అని చెప్పేగా అక్కడ కూడా ఆ రకంగానే ఒక మాటలు. ఇది అంటే దేవయాని ఒక బ్రాహ్మణ శుక్రాచార్యుడి పుత్రి, శర్మిష్ఠ అంటే క్షత్రియ రాజకుమారి. సో అప్పుడు కూడా ఇలాగే వాళ్ళని దూషించేది. సో ఈ రకమైన ఒక సన్నివేశాలు ఇది. సో మేము వింటాం ఇది ఒక్కొక్కటి. సో దీని తర్వాత ఏమో అవుతుంది అది అక్కడ కూడా ఏమో యయాతి వాళ్ళంతా. బట్ ఎనీవే ఇక్కడ చెప్పేదంటే క్షత్రియుడు వాళ్ళు ఆ కార్యం చేస్తున్నారు అనేదాన్ని వాళ్ళ అది అని కాదు. అది సో ఆ రకంగా దూషించేది, ఆ రకమైన చెప్పేది అది ఒక అసంస్కృతమైన ఆచరణ. అది అన్సివిలైజ్డ్ బిహేవియర్. ఇక్కడ ఎవరు బ్రాహ్మణ దీంట్లో ఉండి దాన్ని ఆ రకమైన ఒక పదాలు ప్రయోగించేది, ఇదంతా ఇది అసంస్కృతమైన అన్కల్చర్డ్ బిహేవియర్. సో ఈ శృంగి యాక్చువల్లీ చాలా అన్కల్చర్డ్ బిహేవియర్. ఒక బాలుడు ఇక్కడ ఎక్స్ప్లెనేషన్ అంటే అనుభవం లేదు, ఇన్ఎక్స్పీరియన్స్. ప్రతి ఒక్కటి కూడా శిక్షణ అంతేకాదు ఆచరణ కూడా కావాలి. సో అది ఒకటి నేర్చుకునేది, తర్వాత దాన్ని ఆచరించేది. సో ఈ బ్రాహ్మణుడిగా ఇంకా వాళ్ళు ఇది కాలే, అది ఏమి కాలే, పరిపక్వం కాలే, ఇంకా చిన్న బాలుడు అంతే. ఇంకా వాళ్ళు ఫ్రెండ్స్తో ఇంకా ఏమో కలిసి ఆటలాడుతున్నారు. ఆటలో అంతా చిన్న కుమారులు అంతే చేసేది, ఆటలు పెద్దవాళ్ళు ఏమో ఆటలు ఆడాలి అది. సో దానికోసము ఇది చెప్తుండేది. ఈ అనుభవస్థం లేకుండా ఈ రకంగా ఇది జరుగుతుంది. అంత కృష్ణుడి సంకల్పం ఈ రకంగా కావాలి, కలియుగం ప్రవేశించాలి, భాగవతం మనకి రావాలి, పరీక్షిత్ మహారాజు ఇంకా తన ధామానికి రావాలి. సో పరీక్షిత్ మహారాజు ఎంత గొప్ప వ్యక్తి అంటే శ్రీకృష్ణుడే స్వతహా వాళ్ళని రక్షించారు, తల్లి గర్భమునే రక్షించారు. సో ఇప్పుడు అలా భగవంతుడు రక్షించాడు. డెఫినెట్ గా కృష్ణుడు రక్షించవచ్చు కావాలంటే. భగవంతుడు చాలు, ఇంకా వాళ్ళ కార్యనిర్వహణ కార్య పాలన చాలు అని భగవంతుడు. పరీక్షిత్ మహారాజు కూడా ఎంత శక్తివంతుడు అంటే వాళ్ళు ఆ కలి పురుషుని శిక్షించేటప్పుడు ఏదైనా దేవతా పురుషుడు అవ్వచ్చు, నేను వాళ్ళని శిక్షించుతాను అని చెప్పారు. అంత వాళ్ళకి సమర్థులు వాళ్ళు. అయితే చిన్న కుమారుడు ఒకటి వాళ్ళు చెప్పిన దీన్ని వాళ్ళు ఎలా స్వీకరించారు. ఇక్కడ తక్షకుడు ఒక పాము, ఒక వాళ్ళు విషపాము వచ్చినప్పుడు వాళ్ళు ఎలా రక్షణ తీసుకోలేదంటే అయింది. ప్రతి ఒక్కటి కృష్ణుడి సంకల్పం నుంచి జరుగుతుంది అని వాళ్ళు స్వీకరించారు. కాబట్టి వీళ్ళు బ్రాహ్మణ అనేది బ్రాహ్మణ వర్ణ క్షత్రియ వర్ణ అని ఉండేది, వాళ్ళు ఒక గౌరవం చూపుతుంటారు. సో ఏదో ఉంటేనో ఒక బ్రాహ్మణ బాలుడు నన్ను శపించే కదా, నేను ఎలా దాన్ని తిరిగి నేను చేసే సాధ్యం అవుతుంది. ఇప్పుడు ఎవరైనా వేరే కలి పురుషుడు ఏమైనా ఈ రకంగా చేసి ఉంటే పరీక్షిత్ మహారాజు వెంటనే వాళ్ళనే శిక్షించి వధించుతుండ్రు.
పోతే ఇప్పుడు ఇది ఒక హయ్యర్ పర్సన్, ఒక బ్రాహ్మణ పుత్రుడు, ఒక క్షామిక ఋషి పుత్రుడి నుంచి వస్తుండేది, దానికే వాళ్ళు స్వీకరించుతారు. లేదు, ఇది ఒక ఎటికెట్, మర్యాద వ్యతిక్రమ అని చెప్పేది, మర్యాద ఇది స్వీకరించాలి. ఇది వాళ్ళు ఎంతుంటేనో గొప్ప వ్యక్తి వాళ్ళ పుత్రుడు, వాళ్ళ నుండి ఇది వస్తుంది, ఓకే నేను స్వీకరిస్తాను. సో ఆ రకంగా వీళ్ళు స్వీకరించేది. ఇదంతా ఇక్కడ మేము చూస్తాం. ఇది హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ.